އަޅުގަނޑުގެ ސުވާލަކީ، ހއ އަތޮޅަކީ ވެސް ވަޒީފާތައް ވަރަށް ހަނި އަތޮޅަކަށް ވުމާއެކު، އަޅުގަނޑުމެންނަށް ވޭމަންޑޫއިން އޭލެވެލް ކިޔެވުމުގެ ފުރުސަތު ފަހިވެފައި ވިޔަސްމެ، އަޅުގަނޑުމެން މަތީ ތައުލީމް ހާސިލްކުރުމަށްފަހު ވަޒީފާއެއް ހޯދުމަށް މިޖެހެނީ މާލެ ބަދަލުވާން. މިހެންކަމުން މަނިކުފާނުގެ ވިސްނުންފުޅުގައި އެބައޮތްތޯ އަޅުގަނޑުމެންނަށް ގްރޭޑް 10 ނިންމައި މަތީ ތައުލީމް ހާސިލް ކުރުމަށްފަހު ރަށުގައި ހުރެ ވަޒީފާގެ ފުރުސަތު ފަހިވާނެ ގޮތެއް؟ ވަރަށް ރަނގަޅު ސުވާލެއް ރައުނާ ތި ކުރެއްވީ. މި ޒުވާން ކުދިންނަށް ހާއްސަކޮށް މާލެ ނުގޮސް، މި އަތޮޅުގަ ރަށުގަ ތިބެގެން ވަޒީފާގެ ފުރުސަތު ހޯދަން ބޭނުން. ދެން މި އަތޮޅަކީ ވަޒީފާގެ ފުރުސަތު ވަރަށް ނިސްބަތުން ކުޑަ އަތޮޅެއް ހަމަ. އެންމެ ރިސޯޓެއް އޮތީ ވެސް. ދެން އެހެންވީމަ، މި ވަޒީފާ ލިބޭނީ އިންޑަސްޓްރީތައް މިތަނަށް ގެނެވިގެން، ޓޫރިޒަމް ފުޅާ ކުރެވިގެން، އިތުރު ރިސޯޓްތައް ގެނެވިގެން، ނޫނިޔާ މަސްވެރިކަމުގެ އެކި ކަހަލަ ފުރުސަތުތައް ލިބި، ނޫނިޔާ ޒުވާން ކުދިންނަށް ވެއްޖިޔާ ބޭނުންވާނެ ކްރިއޭޓިވް އެކި ކަހަލަ ފުރުސަތުތައް ހޯދަދޭން ވެސް. ދެން އެއްކަމަކީ ކޮންމެ ތާކު ހުރެގެން ވެސް މި ކްރިއޭޓިވް އިކޮނޮމީއެއް ގާއިމް ކުރަން މަސައްކަތް ކުރަނީ. އޭރު މި އެ ކުއްޖެއްގެ ޓެލެންޓް މި ބޭރުގެ މާކެޓްތަކަސް އޮންލައިން ވިޔަފާރީގެ ތެރެއިން، ޕޭމަންޓް ގޭޓްވޭ ނިޒާމުގެ ތެރެއިން އެކި ކަހަލަ ޓެލެންޓް ހުންނަ ކުދިން މި ތިބެނީ. އެހެންވީމަ، އެ ހުންނަ ތަން މެޓައެއް ނުވާނެ އޭރަކުންނެއް. އެހެން އެ ކަހަލަ ފުރުސަތުތައް ހޯދަދޭން ވެސް މަސައްކަތް އެބަ ކުރަން. ދެން އޭގެ އިތުރަށް އަމަލީ ގޮތުން ކޮންމެސް ކަހަލަ މި މަސައްކަތެއް މި ކުރަން ބޭނުންވާ ކުދިންނަށް ވެސް، ޒުވާން ކުދިންނަށް ވެސް ހަމަ މި އަތޮޅު ތެރޭގަ މަސައްކަތް ކުރުން ފުރުސަތު ހޯދަދޭން، އިޤްތިޞާދު މިތަނަށް ފުޅާ ކުރަން، އިޤްތިޞާދީ ފުރުސަތުތައް ފުޅާ ކޮށްދޭން އަޅުގަނޑު ވިސްނާފަ މިއޮތީ. އެހެންވީމަ، ރިސޯޓްތައް ގެނައުމާ އަދި އެކި ކަހަލަ މި ފުރުސަތުތައް ފުޅާ ކުރަން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭނަން. މިދިޔަ ހުރިހާ ދުވަހަކު މި އަތޮޅަކު ނެތް އޮޕޮޗުނިޓީތައް ލިބިފައި. އެހެންވީމަ، ރައުނާއަށް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އުއްމީދު ކުރާށޭ، އިރާދަކުރެއްވިއްޔާމު ހަމަ ނަތީޖާ އަޅުގަނޑު ނެރެދޭނަމޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.